歡迎收睇由香港建造業工藝測試中心呈獻消防機械裝配工中工測試攻略，主任導師係杜成旭師傅。建造業議會為建造業界提供工藝測試服務，測試共設立2種技能級別，分別係技能測試，亦稱大工，同埋中級工藝測試，亦稱中工，以提高技術工人嘅晉升機會。測試模式涵蓋筆試及實務試2個部分，以確保技術工人嘅安全知識以及工藝技術達至標準水平。評核內容經唔同渠道諮詢業內人士，確保評核內容公平、公正並符合業內要求。中工測試增設筆試，實施工種包括土木及建築工程技術工人技能測試及建造業機電工程技術工人技能測試。筆試時間為30分鐘，共10條選擇題。中工筆試範圍包括理解施工章程規格、建築圖則、大樣圖紙及圖表、行業法例知識、安全及個人防護裝備知識、工藝技術知識、工具及設備使用知識、與本行業有關的條例守則及施工規範，以及職業道德。實務試評核方面，評核範疇包括理解圖則及施工章程、施工前嘅準備工作、施工程序、準確度、品質及速度、材料嘅應用及處理、正確使用工具及設備、執行安全措施及完工後嘅清理工作。工藝測試項目當中包括123項土木及建築工程技術工人技能測試，其中大工測試佔76項，中工測試佔47項。另外，測試項目亦都包括27項建造業機電工程技術工人技能測試，其中大工測試佔15項，中工測試佔12項。我哋一齊睇睇中工嘅申請資格啊！申請者需要集齊以下3個元素先可以申請中工測試。第一，申請者須為香港居民。第二，申請者須持有有效平安卡或同等嘅證明。第三，申請者需要有2年或以上相關工作經驗，工作經驗證明須為僱主證明文件或民政事務處宣誓記錄，或由認可工會之理事長或副理事長簽署嘅指定表格，而表格可於網頁下載。如果申請者係冇2年或以上相關工作經驗嘅工友，可透過完成下列機構開辦嘅相關工種認可計劃或課程銜接申請中工測試，包括建造業議會、香港建造學院或其他認可課程或機構，又或者持相關工種之學徒訓練合約，例如建造業議會或職業訓練局學徒訓練合約。之後我哋一齊睇下實務試嘅注意事項。考生應考前記得注意以下事項： 1. 施工前，考生須參閱試題中嘅應考須知及遵守各項嘅測試規則以及要求。 2. 考生須符合以下條件方可取得合格：工藝技術評核取得合格，100分為滿分，最少獲得60分及沒有嚴重技術及施工缺失為合格；安全評核取得合格，10分為滿分，6分為合格及於限時內完成整個測試。3. 全部測試項目以100分為滿分，以60分或以上為合格。之後交俾主任導師講解測試攻略。大家好啊！消防機械裝配工中工測試，實務測試時限係3小時。接駁各類配件： 1. 包括各種大小嘅喉管接駁； 2. 包括
碌坑啦、收發單皮啦，同埋上牙。安裝嘅時就要留意啦，列明咗各種喉管大小尺寸嘅要求，仲要留意各種喉管距離嘅要求。要小心咁使用牙機啦，使用嗰陣時要佩戴安全眼鏡同埋除手套。考試嘅時候都要識得使用個碌坑機㗎。整體安裝系統完成後，要進行17個巴，即係250磅嘅水壓測試，時限為15分鐘。我哋而家一齊睇下考生常犯嘅錯誤。如果唔正確咁使用個碌坑機嘅話呢，會引致個喉管變形或者係損毀。度錯尺寸，令到接駁唔到嗰個拎曲。唔適當咁使用工具，同埋唔正確咁使用碌坑機。施工時接駁錯誤，引致試水時個配件漏水。施工時個嚴重失誤啦，咁引致試水時嗰個拎曲嚴重漏水。多謝杜成旭主任導師為我哋講解考生常犯錯誤。聽完師傅講解之後，到底測試之前仲可以做啲咩準備呢？大家喺事前準備嘅時候，除咗收睇而家呢個攻略短片，仲可以睇埋其他測試貼士短片㗎。貼士短片以生動有趣嘅表達方式為大家講解考試貼士。我哋將有更多精彩嘅貼士短片陸續登場。各位考生可以瀏覽香港建造業議會嘅 YouTube 頻道，收睇工藝測試中心建造業測試特工嘅短片。另外，亦都可以瀏覽建造業議會嘅網頁，然後 click 入工藝測試中心嘅大工測試或者中工測試，上面可以下載各科嘅模擬試題，咁就可以喺事前準備得更加充足，減少失手啦。想申請工藝測試嘅朋友，可以下載工藝測試通手機應用程式，方便考生申請工藝測試。應用程式內亦都上載咗測試貼士短片同埋模擬試題俾考生隨時隨地溫習試題㗎。之後就介紹一下工藝測試服務中心嘅設備啦。工藝測試服務中心以考生為本，提供電腦化登記程序及電子筆試場地，而且亦都照顧到考生嘅需要，提供貼心嘅服務，包括儲物櫃及淋浴間，供考生存放個人物品，及於完成工藝測試後梳洗。舒適嘅用餐位置，供考生午膳同埋休息，同埋食品及飲品販賣機。想知道更多測試攻略，請大家立即下載工藝測試通及瀏覽考試貼士短片啦！